짜장면 먹으면 어쩔 수 없이 묻어, 그치? 이걸 자꾸 푹푹 생기면 귀여워. 봐봐, 고기 있잖아, 고기. 쟤는 섞을 줄 알아? 이렇게? 응. 옷 튀지 않게? 비벼줄게. 어려워, 비비기. 그거 봐, 얘가 오는 동안에 조금 불은 것 같아. 그거를 섞어줘야지. 맛있겠죠? 밭에서 모처럼 짜장면 시켜 먹는 거예요. 알타리 하러 왔는데 너무 바빠서 요리를 못하고 짜장면 시켜 먹어요, 오늘은. 맛있게 먹자, 채연아. 모처럼 시켜 먹는 것도 맛있다. 재현아, 탕수육도 먹어봐. 응? 조그만 거 먹어. 들어. 이거 고기 있잖아. 어떤 게 더 맛있어? 탕수육이 더 맛있어? 짜장면이 더 맛있어? 짜장면이 더 맛있어? 짜장면 이렇게 안 집혀지지? 조금씩 해. 할머니도 짜장면 잘 만드는데 한 번도 안 해줬네. 응? 채연이? 만두 먹어봤어? 응. 먹어볼게, 만두. 만두 맛있었어. 맛있었어? 만두가. 탕수육이 왜 질기지? 봐봐, 고기 있잖아, 고기. 고기가 할머니는 납작해가지고 양파인 줄 알았어. 고기? 너무 크다 그거는. 조그만 거 먹어. 배부르다. 벌써? 할머니 다 먹었잖아.
왜? 수지 어딨어? 왜? 재은이 입이 장난이 아니야. 짜장면 먹으면 어쩔 수 없이 묻어, 그치? 할머니도 묻었지? 난데? 할머니 아무도 한 개도 안 묻었어. 응? 입술에만 살짝 묻었지. 할머니 있잖아, 게장을 좋아해가지고 채연아 어디 가서 게장 먹으면 입가에 게장이 막 묻는다. 응. 할머니는 다 먹었다. 할머니 닦아달라 그래. 은혜도 묻었어. 언제 닦아줄 거야? 이거를 짜장을 묻혀서 먹으면 어떨까? 묻혔을 것 같은데. 할머니 나봐봐. 또 묻었어. 짜장으로다가 입술 발랐네. 얘는 이렇게 커? 얘는 먼저 크지? 할머니 얘는 어떻게 커? 얘 봐봐. 이걸 자꾸 뚝 당기면 됐다. 봐봐, 너 큰 것도 나온다. 조그만 게 나오네. 큰 거 나온다 하면 안 돼? 그래? 조금이 엄청 내 주먹만이. 아니면 너 누랭이를 찾아봐. 쟤도 착해? 걔왕 아니야. 아까 걔가 왕이고. 이 할머니가 너 수술 시켜줬지? 그치? 우리 가서 해줬어? 해줬어? 할머니가 얘 중성화 수술 시켜준다. 밥 먹고 와가서. 새끼 못 낳게 수술해주는 거. 으이, 맛있다. 맛있다. 귀여워. 좀 이쁘게 생겼어.